아침 식당 끈적거리던 어제 저녁이 아직 이 식탁 위에 머무르고 있다면 밤에 성가시던 가벼운 기침이 아침에 말끔히 개이지 않았던들 아침은 내게 없어도 상관이 없었으리라 창 너머엔 안개가 소르시 잠기고 복도엔 밥차에 굴러오는 소리 식욕은 없어도 그 아침이 왔다는 것을 확인한다 주방 사람들의 건장한 근육 위에서 더운 김이 뿌옇게 서린 그 음식들의 냄새를 고향처럼 믿으며 술 안적신 상을 물리고 차 한잔을 들며 피어날 듯한 페고니아를 건너다 본다 고맙습니다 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 아멘